목적지에 도착했습니다. 여기서 포즈 취하고 있어. 카메라 앞에. 안녕하세요. 안녕하세요. 영란이 지금 친구 만났어요. 뭐라? 아, 너 친구 만났어? 여기 들어봐 볼게. 나는 이렇게. 캠핑하다가 많이 싸우니까 사이좋게 해. 네. 안에 열기가. 만세. 와, 진짜 죽겠다. 안 더워? 이거 목에 해봐. 시원해. 이제 드디어 캠핑 비수기가 찾아왔습니다. 이런 날씨에 캠핑을 하라고 권하진 않아요. 근데 이 정도면 좀 괜찮지. 이거 시원한 물. 아, 진짜? 아우 바람 불어. 아이 시원해. 아 바람 불어 시원해 그지? 앉아 여기 너 쉬었다가. 아 거기 말고 여기 앉아. 아빠 더워. 아빠 안 더워. 밤 되면 좀 낫겠지? 지금은 조금 쌀쌀. 이거보단 낫겠지만. 아 일로 와서 해봐. 너 얼굴 제일 약간 익었다. 사우나 하고 왔는데 혼자. 24도밖에 안 식당 되는데. 있어?
맞아. 미지근해지면 맛 없어. 미지근해도 맛있을 것 같아. 완전 달아. 아니야, 오빠 손 됐어. 나 방금 손 씻고 왔거든? 임세야 너 맛있나 보다. 계속 먹네. 그래도. 밥 먹을 수가 없지. 씨까지 다 먹어야지. 씨까지 다 삼켜서 먹어야지. 씨 먹으면 삼촌처럼 건강해요. 배에서 수박 자라. 씨를 먹었다는 말이야? 여기 넘어졌다. 넘어졌어? 너 그럼 배 이만해진다, 수박만해진다? 물었다가 넘어졌죠? 어. 세연아 너 할아버지 배에 수박 있는 거 알아 몰라? 알아요. 야 이렇게 하지 마. 여기서 미는 아니. 이거 있잖아. 콘돔 괜찮으면 이제 우리는 이런 것도 없이. 나 혼자 너무 행동을 즐기는 것 같아. 우리는 여기에다가 하프를 칠까 생각을 했었는데 어쨌든 두 가죽이니까 우리도 전실 하나 있어야 될 거 아니야. 근데 윙카프 갖고 온 이유가 좌우 앞뒤 다 개방을 할 수 있으니까 그래갖고 윙카프를 갖고 온 거기도 해. 이제 두 가족이 또 캠핑을 하기도 좋기도 하고. 사람들이 타프 스크린 요새 많이 하잖아, 메쉬 같은 거. 근데 이제 뭐 벌레가 많으면 좀 이게 칠 때 수고스럽긴 해도 다 메쉬 쳐놓으면 그런 효과가 날 것 같아. 지금은 모기장 안 쳤는데 모기장 다치면 좀 아늑할 것 같지 않아? 그리고 10시부터 왜요? 어? 다른 사람들 고자니까. 알겠지? 아니, 그리고 돌아다니면 안 돼. 10시부터. 여기 없는데. 가만히. 세연이 이 정도면 되나? 이건 무슨 컬이에요? 이거 일본에서 사온 건데 이름을 몰라. 약간 오뚜기 카레 느낌은 나면서. 골든 커리? 아니 무슨 하코야 아니야? 우리나라 브랜드 아니야? 어. 롯데마트 가면 있는 거 있잖아. 그러니까 하코야. 일본에서 사왔는데 알고 보니까 롯데마트에서 살 수 있는 게. 수출했던 거였어. 아 이제 그만. 밥 먹을 땐 밥 먹어야 되니까니. 이거 젓가락. 아 젓가락 필요 없어요. 애들 이름이 바뀌었다. 세연아 맛이 어때? 난 퉁퉁퉁퉁퉁퉁퉁퉁퉁퉁퉁 나오르. 오. 오. 맞죠? 이거 다 먹고 여기 이렇게 당겨서 안 쓰나요? 언니 너무 좁지 않아요? 한국은 이런 거 여기다가 놔도 돼요? 조금씩. 짠! 이런 날이 오네. 너무 기대된다. 이따 같이 또 자고 할 거. 뭐가? 어디서? 캠프에서 잘 거. 아, 가족끼리? 박하영 레파토리.
집에 갈래. 언제? 너 장난한 거야? 이거 다 먹어요? 내가 먹을게. 나는 소주 먹어야지. 아, 이게 시즈닝이 지금 여기 딱 스며들어야 되는데. 내가 집에서 안 해봐가지고. 나 뭐 소주 먹어? 이거 약간 호떡 아줌마 여기 손으로 이렇게 그냥 뒤집잖아. 뭘 원해서 말하는 거야? 지금 나한테 뭘 원해서 저런 말을 하는 거지? 와 맛있겠다. 진짜 가식 떠온다. 엉덩이 먹어봐. 어. 그래 줘봐요. 그래. 아, 그냥 보면 돼. 원래 육개장은 조금 선 살짝, 모자라게. 네, 살짝 많이 모자라게 넣었어. 그리고 한 2분 지났을 때 먹어야지. 아니지 한 30초 지나면 먹어야지. 군대에서 가끔씩 라면 데이 같은 거를 해. 진짜 육개장이 진짜 산처럼 쌓여 있어요. 먹고 싶은 만큼 무한으로 먹는 거야. 아, 진짜? 근데 훈련소 끝나갖고 얼마나 그 라면이 맛있겠어. 한 사람당 기본 한 6개씩 먹거든. 근데 어쨌든 시간은 정해져 있잖아. 아, 그러니까 그냥 물 넣고 그냥 바로 먹는 거야. 과자 상태로 막. 그리고 맛있어? 근데 그게 되게 맛있잖아. 그러니까 다음부터도 계속 그렇게 먹게 돼. 그래서 대면 탐낼